นาขี้น้อยอะอาย อยู่ทางวัดมันฮ้อน เพราะว่าไฟดับ ยกขโยงเอาทัพเสียงวิหกไปหลิ้นน้ำตก ลอยน้ำชื่นใจ กราบทักทายสบายดี FC ทุกๆ ท่าน FC ทุกๆ คนเนาะ มาพบมาพ้อกับข้อยเจเบาลาวในคลิปนี้ เป็นเรื่องราวข้อมูลข่าวสารการเคลื่อนไหวล่าสุดของศิลปินโด่งศิลปินดังของทางฟากฝั่งเสียงวิหก นั่นก็คือน้องอะอาย สกุณพรเนาะ ทักทายสบายดีกันช่วงหลังเที่ยง ท่านผู้ชม อากาศมันก็ฮ้อนฮ้อน เจเบาลาวมื้อเช้านี่ลงประมาณสามคลิป ก็แล่นไปเฮ็ดเวียกเฮ็ดวา โลตากแดดตากฝนตากลม หากะกลับมาฮอดบ้านฮอดเฮือน โอ้โห เหงื่อแตกเหงื่อย่อย แล่นเข้าไปอาบน้ำ แล้วก็จึงฮีบกลับเข้ามาเฮ็ดคลิป เพราะว่ามีข้อมูลข่าวสารการเคลื่อนไหวของน้องอะอาย และก็ทีมงานของเสียงวิหก ที่พักแรมกันคืนแรกมื้อแรกอยู่ทางวัด ท่านผู้ชม ตอนสวยนี่ที่จริงแล้วเขาก็บ่ไปหลอกไปหลิ้นดอก แต่ว่าไฟดับ พัดลมเปิดบ่ได้ บัดนี้อยู่ทางวัดมันก็ฮ้อนได้บ่เนี่ย ด้วยความว่าน้องอะอายก็เป็นผู้นำของเสียงวิหกแทนพ่อ ดูแลในกลุ่มอ้ายๆ เอื้อยๆ ในที่มานอนพักแรมอยู่ในวัด ก็เลยคิดแผนออก ตัดสินใจชวนกันนั่งกระบะไปเที่ยวน้ำตก บ่ฮู้ว่าน้ำตกที่หม่องไปเที่ยวนั้น มันไกลจากวัดหลายน้อยส่ำใด อันนี้เจเบาลาวบ่ฮู้ ผู้ใดฮู้ ผู้ใดอยู่ในกลุ่มของอะอายเนาะ รายงานเจเบาลาวมาด่วนเด้อเนาะ ก็คงจะบ่ไกลท่านผู้ชม น่าจะ 10 ปลายกว่าหลัก กว่ากิโลนี่บ่เนาะ น้ำแม่นั่น น้ำใสเย็นดี เป็นน้ำธรรมชาติ เป็นน้ำมีหมากหินเนาะ น้องอะอายนี่นะ เจเบาลาวหากะฮู้ว่าน้องอะอายดำน้ำเป็น ว่ายน้ำเป็น ลอยน้ำเป็น ใส่หน้ากากตัวน้อยๆ หั่นแล้วก็มุดน้ำไป เห็นปลาว่าซั่นเด้ ทีแรกไปเห็นปลาน้อยๆ ว่าปลาซิว อ้าว ดำไปบาดที่สองว่าโตส่ำแขนนี่ว่าซั่น อู้ย เก่ง ดำน้ำเป็น ลอยน้ำเป็น อายุส่ำนี้ก็คือว่าแหละ ถ้าเอาคนอยู่บ้านนอกคอกนา คนบ่ร่ำบ่รวย ไปเปรียบเทียบใส่กับคนร่ำคนรวยแหม อายุส่ำนี้ยังเฮ็ดหยังบ่เป็นเทื่อ ลอยน้ำก็บ่เป็น นึ่งข้าวเป่าไฟซักเครื่องซักของก็บ่เป็น แต่ว่าโตน้องอะอายบ่เลย คือน้องอะอายนี่เป็นหมดทุกอย่าง นึ่งข้าวนึ่งน้ำ เป่าไฟซักเครื่องซักของ ลอยน้ำ มุดน้ำดำหัว เป็นหมด เป็นทั้งช่างหาเงินหาคำมาจุนเจือครอบครัว ท่านผู้ชม พ่อๆ แม่ๆ เห็นอะอายมีความสุขแบบนี้ก็คงจะดีอกดีใจเนาะ คันเป็นลูกเต้าเหล่ากาของผู้อื่นแหม ฮ้อนๆ แบบซี้ก็แล่นเข้าห้างซั่นว่า กินไอติม กินกะแล่ม ซื้อฮอทดอก ซื้อฮอทดอก ซื้อข้าวหนอก ซื้อขนม แต่น้องอะอายบ่เลย ฮ้อนๆ แบบนี้ ลงท่งลงท่า อาบน้ำอาบใน หาปูหาปลา เบิ่งแหม ท่านผู้ชม เอ้า ฝากให้ทุกคนไปเบิ่งคลิปนี้ซะก่อน ขออนุญาตจากเจ้าของคลิปเด้อ ฮีบโฮมเอามาผู้ละ 40-50 วินาทีเนาะ รวมกันมาให้เป็นภาพบรรยากาศโตจริงของน้องอะอายไปเที่ยวน้ำตกครั้งนี้ แล้วจึงมาพ้อกันในช่วงต่อไป ไปกันเลย สาม สอง หนึ่ง น้ำตกสวยมาก เย็นสบาย แล้วอายลงก่อนเพื่อนเลย เย็นไหม น้ำเย็นไหม น้ำเย็นไหมลูก เย็นมากพ่อ สบายมาก เดี๋ยวพ่อลงนะครับ มีแว่นตากันน้ำด้วย อายดำน้ำ ระวังโขดหินนะลูก นี่เหรอ ปลาอะไรอ่ะ ปลาน้อยๆ อ่ะ เหมือนปลาสลิด ปลาซิวอ้าวเหรอ อ้ายบอกมีปลาด้วย ระวังก้อนหินนะลูกนะ โอ้ ปลาเยอะมาก ตัวใหญ่เท่านี้ก็มี วันนี้มาเที่ยวนะครับ น้ำตกกาดาษ ทุกคนเห็นกันแล้วหรือยัง เห็นคาตาแล้วหรือยัง เห็นภาพบรรยากาศนะ เห็นคนเต็มเนาะ เป็น 100 200 พุ้นแหละ นอกจากทีมงานของเสียงวิหกแล้วก็น่าจะมีพ่อแม่ประชาชนอยู่แถวมอนั่นเนาะ บ่ว่าจะเป็นฝั่งไทย บ่ว่าจะเป็นฝั่งลาว ยามฤดูร้อนแบบนี้ มันจะมีน้ำห้วยอยู่ใกล้บ้านเนาะ เขาก็จะไปเปิดเป็นร้านอาหาร เปิดเป็นร้านอาหาร เอาสิ่งอำนวยความสะดวกไปให้พวกเฮา พวกเฮาก็พากันไปเที่ยว ไปอาบน้ำอาบใน อยู่ทางหม่องบ้านของเจบ่าวลาว บ่ว่าจะอยู่ทางฝั่งหลวงพระบางเนาะ ก็ไปประมาณ 10 กว่ากิโลเมตร ก็ไปเจอแม่น้ำสายใหญ่เนาะ ส่ำน้ำปิง น้ำยม น้ำน่านพุ้นแหละ น้ำสายใหญ่ แต่ว่าเป็นเกาะเป็นแก้งคล้ายๆ คือน้ำของน้องอาอายอาบนี่แหละ น้องอาอายไปเล่นนี่แหละ คือกันนี่ แต่ว่ามันใหญ่กว่าหลาย โอ้ ใหญ่กว่า 10 กว่าเท่าพุ้นน่ะ เป็นเกาะเป็นแก้ง มีร้านอาหารเป็น 10 แห่งเขาไปพัฒนาแล้ว แต่ว่าหม่องนี่นี่ยังบ่เห็นคนไปพัฒนาเนาะ น่าจะเป็นเอาไว้ให้คนท้องถิ่นเวลาร้อนแล้วก็พากันลงมาอาบมานั่น อนาคตอาจจะพัฒนาเป็นร้านอาหารก็เป็นได้เนาะท่านผู้ชมเนาะ ความสนุกสนาน เห็นน้องอาอายบ่งอแง บ่ขัดย่า บ่อันนั้น ผู้เป็นพ่อฮักแม่ฮัก ผู้เป็น FC แฟนคลับ ก็ดีอกดีใจ ถ้าว่าบ่เห็นศิลปินของตนเอง สนับสนุนศิลปินของตนเอง ที่ติดตาม บ่เคลื่อนไหว บ่เฮ็ดอีหยัง FC แฟนคลับก็บ่สบายใจเนาะ อยากเห็นสิ่งใหม่ๆ อยากเห็นการเปลี่ยนแปลง อยากเห็นการเคลื่อนไหว เคลื่อนไหวอีหยังแหน่จักหน่อยหนึ่งก็ดีอกดีใจนะเนาะท่านผู้ชมเนาะ เพียงแต่เห็นคลิปเด้งขึ้นมา เฮาก็ดีอกดีใจแล้ว คันถ้ากรณีเห็นมิดเงียบอยู่หมดมื้อ บางคนเครียดพุ้นใด๋ เครียดให้ศิลปินของตนเอง ทั้งๆ ที่ตนเองบ่มีสิทธิ์ บ่ได้เป็นเจ้าของ แต่ว่าก็เครียด โอ๊ย เป็นหยังคือบ่เคลื่อนไหววะ เป็นหยังคือบ่ลงคลิปแด่วะ แบบซี้ต่างๆ นานาเด้ท่านผู้ชมเนาะ เพราะฉะนั้นก็หวังว่าทุกคนก็จะมีฮอยยิ้มดังที่เจบ่าวลาวคือกัน เจบ่าวลาวก็เห็นคลิปนี้ก็มีฮอยยิ้ม เห็นน้องอาอาย ไปนำกันก็เต็มรถกระบะหนึ่ง รวมๆ แล้วก็เกือบ 10 ปลายกว่าคนแน่เนาะ ไปนำกันนะ แต่ว่ามื้อแลงนี่ก็เป็นมื้อพักแรมอีกตื่ม มื้ออื่นพุ้นเนาะ จึงเป็นมื้อที่คอนเสิร์ตแท้ๆ เพราะฉะนั้นน้องอาอายยังสิมีเวลาลิ้นเวลาหัวอยู่สองมื้อ สองมื้อสองคืนเต็มๆ ท่านผู้ชมเนาะ เอา คลิปนี้ก็บ่มีอีหยังมากมาย เห็นคลิปการเคลื่อนไหวครั้งล่าสุดของน้องอาอาย ก็เลยฮีบฮ้อนเอามาเฮ็ดคลิปเฮ็ดข่าว เพื่อบางคนบ่ทันฮู้ข่าวๆ ก็จะได้ฟังข่าวๆ จากช่องเจบ่าวลาวนี่เนาะ ฝากทุกคนกดไลค์ กดแชร์ กดติดตามให้เจบ่าวลาวแหน่ เพื่อจะบ่พลาดในคลิปต่อไป ที่สำคัญเนาะ อย่ากดข้ามโฆษณา ไผมีคำตำหนิติชม คำตำหนิติเตือน อยากส่งข่าวมาหาเจบ่าวลาว ก็ขอเชิญคอมเมนต์มาใต้คอมเมนต์ได้ พบกันใหม่ในคลิปหน้า สำหรับคลิปนี้ขอกล่าวคำว่าสบายดี